พาอีหล่ามาหาคุณหมอก็เลยเป็นห่วง เพราะว่าตอนนี้คอเป็นต่อมทอนซิลอักเสบนะครับ วันนี้อาจจะไม่ได้ดูอีหล่า แต่ดูพ่อไปก่อนนะคะ สวัสดีค่ะ พี่น้องสู่ผู้สู่คน ยินดีต้อนรับสู่ช่องคุณแม่มาแชร์ค่ะ เห็นโพสต์ของอีหล่าอาอาย โพสต์ว่า ทำไมทรมานขนาดนี้ ตอนแรกก็ตกใจค่ะว่าเกิดอิหยังขึ้นกับอีหล่าอาอาย สกุณาพร ล่าสุดนี้ก็ได้ฮู้แล้วเนาะค่ะว่าอีหล่าอาอายบ่สำบายจากการที่ไปตากแดดนั่นล่ะค่ะพี่น้องค่ะ ไปแห่งานบุญบั้งไฟ ไปเป็นนาคีน้อยเนาะพี่น้อง แดดก็แฮงๆ เนาะค่ะ โดนๆ เพิ่นสิได้ออกแดดเทื่อหนึ่ง ก็เลยสิมีอาการบ่สบายขึ้นมา บ่ได้เป็นหยังหลายดอกพี่น้อง แต่ว่าต้องอยู่ในความดูแลของคุณหมอ เพิ่นเป็นต่อมทอนซิลอักเสบ ต่อมทอนซิลอักเสบมันก็สิมีไข้สูงค่ะ ในช่วงเป็นเนาะ รักษาที่ดีที่สุดก็อยู่ใกล้มือหมอ แล้วก็กินน้ำอุ่น ดูแลสุขภาพให้ดี ตอนใดที่ร่างกายอ่อนแอ ทอนซิลก็สิขึ้นค่ะพี่น้องค่ะ คุณแม่เองก็เป็นค่ะ แต่ก่อนก็เป็นประจำเลย ร่างกายเฮาอ่อนแอ พักผ่อนบ่เพียงพอ อาการต่อมทอนซิลอักเสบก็สิขึ้นมาค่ะ แต่ก็รักษาบ่ยาก กินน้ำอุ่น จิบน้ำอุ่น ก็สิดีขึ้นค่ะ บางเทื่อคุณแม่บ่ได้กินยาเลยนะคะ พอรู้สึกว่าเจ็บคอ คุณแม่ก็สิกินน้ำอุ่นไว้เลยนะคะ กินเรื่อยๆ ค่ะ แล้วอาการก็สิดีขึ้นตามลำดับนะคะ สำหรับอีหล่าอาอาย เด็กน้อยเนาะพี่น้อง ไหนสิโหมงาน ไหนสิพักผ่อนบ่เพียงพอ และโดนๆ เพิ่นสิได้ออกแดดเทื่อหนึ่ง ก็เลยมีอาการขึ้นไวค่ะ อยู่ในการดูแลของคุณหมอก็คงสิหายวันหายคืนนะ ตอนนี้ก็คงสิดีขึ้นหลายแล้วนะคะ ก็ยังมีกระแสดราม่ามาจนได้นั่นล่ะค่ะพี่น้อง จากการที่บ่สบายของอีหล่าอาอาย สกุณาพร ก็มีคอมเมนต์เข้ามาให้ได้เป็นที่บ่พอใจสำหรับทางบอสณุนะคะ ที่เพิ่นได้เข้าไปเห็นคอมเมนต์เนาะ จริงๆ แล้วอีหล่าอาอายบ่สำบาย ทางพ่อจ๋านก พงศกร ได้เป็นคนพาไปหาหมอเนาะค่ะ หลังจากที่หาหมอแล้ว ทางพ่อจ๋านก พงศกร เพิ่นก็มีหน้าที่ มีงานมาขึ้นเวทีทำการแสดงนั่นล่ะค่ะ ตามแผนงานหรือว่าคิวงานของเพิ่น เพิ่นสิมีคิวร้องเพลงคู่กับลูกสาว แม่นบ่คะ พอดีน้องอาอาย สกุณาพร บ่สำบาย ก็เลยบ่ได้ไปขึ้นร้องเพลงคู่นำพ่อจ๋า ก็บ่เป็นหยัง เอฟซี แฟนคลับ เพิ่นก็เข้าใจเนาะค่ะ ทุกท่านที่เพิ่นเข้าใจเนาะ ส่วนคนที่บ่เข้าใจแล้วเข้ามาดราม่า อันนี้ก็เป็นกระแสขึ้นมาอีกแล้วค่ะพี่น้อง ทางบอสณุ แห่งแสงวิหก เพิ่นก็ได้ออกมาตอบโต้เนาะค่ะ เพิ่นบอกว่า พงศกรพาลูกไปหาหมอ หมอให้นอนโรงพยาบาล ต้องกลับมาทำงาน สรุปพงศกรบ่ดีเลยติ ว่าซั่นนะคะ มาดราม่าหาหยัง ว่าซั่นนะคะ คุณแม่ก็สิบ่ออกมาเบิดนะคะ หลายๆ ท่านก็คงสิเข้าไปเห็นข้อความของทางบอสณุแห่งเสียงวิหกแล้วนะคะ แล้วก็มีคอมเมนต์เข้ามาค่ะว่า น่าเบื่อจังเลยเนาะ ย่าณุ คนไม่มีงานทำ ว่าซั่นนะคะ คุณย่าณุ ใครปากไม่ดี บอกมันไปเลย เสียสุขภาพจิต เอฟซี อาอาย ปากดี บล็อกให้หมด ว่าซั่นนะคะ สงสารพ่อจ๋ามาก ไหนจะเหนื่อยกับงาน ไหนจะเหนื่อยกับลูก ว่าซั่นค่ะ ทางลุงโต้งเพิ่นก็เข้ามาคอมเมนต์คือกันนะคะว่า รีบลบเม้นต์นะครับ ของจริงเข้ามาแล้ว บ่ชอบคือลุงโต้งเด้อครับ ว่าซั่นนะคะ ทางลุงโต้งเนาะ บางท่านก็บอกว่า อดว่าซะแหน่ เห็นเม้นต์นี้มื้อวานนี้ ข้อยก็สูนคักแล้ว ตอบไปอย่างนิ่มๆ อย่าให้ย่าณุได้เห็นเด้อ เดี๋ยวสิลบบ่ทัน อย่าให้ย่าณุโมโหเด้อ คนที่มาเม้นต์ไม่ดี ขนาดเขาทำคลิปอยู่กับลูกมาให้ดู ยังงี่เง่ากันอีก พ่อจ๋ารักลูกมาก ดูเขาดูแลกัน ตั้งแต่เอาน้องมาอยู่ด้วย อุ้มน้องลงเวที แต่งตัวหวีผม ดูแลทุกอย่าง อันนี้เอฟซีที่เพิ่นติดตามตั้งแต่แรกเนาะค่ะ หลายๆ คนก็เข้ามาตอบโต้ เข้ามาแสดงความคิดเห็นกับคอมเมนต์ที่บอสณุเพิ่นโมโห และก็ขึ้นนั่นล่ะค่ะพี่น้องค่ะ ทางบอสณุไผก็ฮู้อยู่แล้ว คิดหยังเพิ่นก็เว้าออกมาเลย บ่มีกักเด้พี่น้อง ตรงมากนะคะ สำหรับทางบอสณุเนาะ คนดราม่าก็หลับหูหลับตาเนาะ เป็นตาซังคัก เป็นกำลังใจให้พ่อจ๋านะคะ ว่าซั่น ช่วงที่อีหล่าบ่สำบาย ทางพ่อจ๋านก พงศกร เพิ่นก็ได้ออกมาทำคลิปบอกกล่าวกับเอฟซีแฟนคลับคือกันนะคะ ทางอีหล่าอาอายเองก็ได้ออกมาโพสต์ขอโทษเอฟซีคือกันค่ะ น้องได้บอกว่า อีหล่ากราบขอบพระคุณแม่ๆ ป้าๆ ที่ฮักหล่าคนนี้ ที่คอยสนับสนุนอีหล่าเสมอมา ไลฟ์พ่อจ๋าวันนี้ผ่านพ้นไปด้วยดี อีหล่าอยากมาร้องเพลงซ่อยพ่อ อยากมาร้องเพลงให้แม่ๆ ฟังแฮง แต่หมอให้อีหล่านอนโรงพยาบาล ขอโทษแม่ๆ ทุกคนนะคะ แล้วก็ขอบคุณที่บ่ถิ่มบ่ปาอีพ่อจ๋าและย่านุ อีหล่าจะรีบหาย รีบกลับมาสร้างความสุขให้แม่ๆ เด้อค่ะ ขอโทษหลายๆ เด้อค่ะ นะคะ อันนี้เป็นโพสต์ของน้องอาอาย สกุณาพร ที่โพสต์ขอโทษในช่วงที่พักรักษาตัวอยู่ที่โรงพยาบาลนะคะ หลังจากที่โพสต์ออกมา ทางลุงโต่งก็เข้ามาแสดงความคิดเห็นค่ะ ไม่เป็นไรนะลูก พักผ่อนรักษาอาการป่วยก่อน หายไวๆ นะครับ หลานสาว สู้ๆ อึบๆ ว่าซั่นนะคะ ทางพ่อจ๋าก็บอกว่า พักผ่อนมากๆ นะลูก ต่อจากหั้นก็สิมีข้อความคิดเห็นของเอฟซีเข้ามาค่ะ รักษาตัวให้หายก่อนนะคะ เป็นกำลังใจให้ค่ะ คนเก่ง พักผ่อนร่างกายให้เต็มที่ ขอให้หนูหายเร็วๆ นะ พักผ่อนหลายๆ อีหล่าคนเก่งของพ่อจ๋านะคะ หายเร็วๆ นะคะ มีแต่กำลังใจที่เข้ามาให้กำลังใจอีหล่าอาอาย สกุณาพรนะคะ ส่วนการสตรีมไลฟ์สดของวงหมอลำเสียงวิหคของพ่อจ๋า นก พงศกร เอฟซีแฟนคลับบ่แผ่วเลยค่ะ เข้าไปให้กำลังใจคือเก่า ม่วนซื่นโฮแซวกันคือเก่านะคะ นี่คือความฮักที่เอฟซีแฟนคลับมีให้กับวงหมอลำเสียงวิหค นก พงศกรค่ะ คิดว่าน้องอาอายก็คงสิหายดี กลับมาขึ้นเวทีมื้อปิดฤดูกาลทันนะคะพี่น้อง ก่อนที่สิปิดฤดูกาล ก่อนหน้านี้อีหล่าอาอายก็ได้โพสต์ไว้นะคะว่า แม่ๆ พ่อๆ จ๋า ใกล้ถึงวันปิดฤดูกาลแล้ว อีหล่าขอขอบคุณแม่ๆ พ่อๆ บ้านฮักทุกบ้าน ขอบคุณทุกความรักความเมตตา ขอบคุณทุกการสนับสนุนทั้งที่อีหล่าเคยกล่าวถึงและไม่ได้กล่าวถึง อีหล่าขอขอบคุณจริงๆ จากใจนะคะ อีหล่าหวังว่าทุกคนจะร่วมเดินทางไปกับอีหล่าแบบนี้ตลอดไป ปิดฤดูกาลนี้ขอเชิญพ่อๆ แม่ๆ ทุกบ้านมาร่วมกันส่งท้ายความสุขให้กับอีหล่าด้วยกันนะคะ อันนี้เป็นโพสต์ก่อนหน้าที่น้องอาอายสิบ่สบายนะคะ เพิ่นเชิญชวนเอฟซีแฟนคลับทุกท่านมาร่วมในมื้อปิดฤดูกาล บ่ว่าสิมาทางด้านหน้าเวที หรือว่าทางกลุ่มปิดนะคะ คิดว่าบ่น้อยคือกันที่เพิ่นสิเดินทางไปร่วมปิดฤดูกาลของวงหมอลำเสียงวิหคนะคะ สำหรับท่านใดบ่สะดวกการเดินทาง รอเข้ากลุ่มปิดในมื้อปิดฤดูกาล ที่ไปให้กำลังใจลูกๆ ทีมงานเสียงวิหค รวมถึงไปให้กำลังใจอีหล่าอาอาย สกุณาพรกันค่ะ แล้วก็ให้หายวันหายคืนเร็วๆ ก็แล้วกันสำหรับอีหล่าเนาะ คลิปนี้ก็มาอัปเดตข่าวๆ กับพี่กับน้องกันแต่เพียงเท่านี้ ขอบคุณค่ะ สวัสดีจ้า